আসসালামু আলাইকুম everyone, welcome back to আমার রেন্টর ঘর। তো কইবা ডেইলি খালি খিচুড়ি খিচুড়ি, ইফতার, সেহরি ওটা দেখাই। আজকে খিচুড়ি রেসিপি শেয়ার করমু আমার ভাবির। তো ভাবির লাখান মতলব সিমিলার পুরা না, টাইপ তানর কিছু আছে, যেমন মনে করো তাইন সয়াবিন দিছইন। তো আজকে আমি ও সয়াবিন একটাইন দিয়া একটাইন খিচুড়ি বানাইমু। তো আপনারার লগে শেয়ার করমু। আর এখন বর্তমানে এই কুকারটাত আছে চানা। তো চানা আমি সিদ্ধ দিলাইছি, মানে তারপরে কিতা করি। তো এখন আমি আপনারারে খিচুড়ির রেসিপি শেয়ার করিয়ার হিসাবে কুকারো আমি চাউল আর ডাইল ধইয়া দিলাইছি। এখন দিয়ার কাঁচা মরিচ, ও একটাইন সয়াবিন আমি কাটিছি, ও সয়াবিন ওটারে ছোট পিস করছি, আমার বড় ভালা লাগে না, তো আপনারা বড়ও দিতে পারবা, ছোটও দিতে পারবা। আদা আমি কুটিয়া দিয়ার, তো কেউ কাটিয়া দেইন, আমিও কাটিয়া দেই। এখন সময়, মানে সময় শর্ট হিসাবে সব সময় কইবা সময় শর্ট লইয়া লাগে। তো এখন আদার পেস্ট একটাইন দিয়ার। আর ও একটা পিয়াজ কাটিয়া রাখছিলাম, তো একটাইনও দিলাম। সুন্দর করি শেয়ার করিয়ার, আপনারাও বুঝরা। এখন দিয়ার চানা, আমি সিদ্ধ চানা দিই, অত বেশি দিছি না, ওগুনও দিছি। লবণ, এগু তো আর আপনারা, আমি না দিলেও আপনারা দিতে লাগবে, কারণ লবণ ছাড়া কোনো জিনিস খাওয়া যায় না। এখন দিলাইছি হলদির গুঁড়া, এখন দিমু জিরা। এগুনা শুট করলাম না, আর এখন একটাইন দিয়া ঢাকনা লাগাই দিমু। সবটা দিলাইছি তো আপনারারে যেলা কইছি, এখন গ্যাসর চুলা অন করছি, ঢাকনা এখন লাগাই দিমু। বিসমিল্লাহির রহমানির রহিম, আল্লাহর হাওলা। তো আর তো কইয়ার বড়াও বানাইতাম, তে বড়ার পেস্ট এখন রেডি করি, ডাইল একটাইন এখন গ্রাইন্ড করমু। সবটা আলট পালট করি বানাইয়ার, তো ইফতারর লাগিয়া চানা বিরান করবার লাগিয়া ডেইলি তো ফার্স্টে মশলা দেই তেলর মাঝে, তারপরে তো চানা দেই না নি। আজকে ফার্স্টে চানা দিলাম, লবণ দিলাম, তারপরে মশলা দিমু। ফার্স্টে চানা কিন্তু কইছিলাম ভাজা করিয়া দেখি চাই মজা করে। নিজর থাকি নিয়ম অইলো নিউ নিউ জিনিস ট্রাই করতা, কখন কোনটা ভালা অইবো আল্লাহ ছাড়া তো আর কেউ কইতে পারতো না। আর তো প্ল্যানিং প্লটিং করিয়া তো রাখা যায় না সবটা। তো যে সময় যখন যেটা হয় তখন সেটা করা ভালা। তো এখন আস্তাও আমার মনে অইছে, তো আমি আস্তাও করিয়া যেটা প্ল্যানিং প্লটিং করিয়া কিছু করি এরকম নাই। তো এই সাইডও আমি বড়া বানানির লাগিয়া কিতা দিছি, আদা থোড়া কাটিয়া দিছি, কুটিয়া না, বান্ধাকপি, তারপরে পিয়াজ, কাঁচামরিচ, ডাইল। বেটি অইয়া জনম লইলে তো রান্দা এগু তার কপালো থাকে। তুমি মহা চাকরিয়ান বনি যাও না, মহা চাকরিয়ান। তো এখন আমি একটাইন বিরান অই গেছে, চানা বিরান করিয়া এখন দিছি পিয়াজ আর, তো তখন লবণ দিলাইছি, এখন দিছি পিয়াজ আর কাঁচামরিচ। এখন দিমু মশলা, মশলাও আজকে বেশি দিতাম না, থোড়া থোড়া দিমু। আমি জাদু দিয়া খিচুড়ি, মতলব চানা বিরান তো আমার জাদু দিয়া অই গেছে। আজকে মানে প্লেন টাইপর হইলো আমার। তো তানোর খাসি হিসাবে বেশ মশলা তো তাইন খাইতা না বুঝ পাইয়ার, তো তাই মশলা কম দিয়া বানাইছি। ই পাহাড় একটা বড়ার পাহাড় বানাইছি, বড়া বানাইবার লাগিয়া। এখন একটাইন তো সব মিক্স করমু। এখানে সেম গরম মশলা, তারপরে ইয়ো পাউডার, আর মরিচর পাউডার, আর হলদির পাউডার, আর লবণ দিছি জাস্ট, আর কিছু ফাজিল দিছি না। আর তো আগে যেটা কইবার ইটা কই দিছি, তো এখন একটাইন মিক্স করিলাই। ক্যামেরা ধরিয়া এক হাত দিলা করতে টাইম লাগে, তো তার লাগি আমি মুখ দিয়া কই দিয়ার বাকিটা যতখান আমার থাকি অয় আমি শেয়ার করি আপনারার লগে, বুঝ পাইতরা নি। আপনারারে কইতাম ফাউরিলাইছি, চাউলর গুঁড়ি দিলে মানে কুরকুরা টাইপর অয়, মানে ক্রিস্পি। তো আমি চাউলর গুঁড়ি 2 চামচ দিছি, আর লাস্টে পানি দিছি, বুঝছইন নি? পুরা ডিটেইলসে এখন বড়ার রেসিপি শেয়ার করছি। আর আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা যদি ইউটিউবে দেখইন, আমার খিচুড়ি, খিচুড়িত আমি বেশি হলদির পাউডার দিছি না, তার লাগি ওরকম কালার দেখা যায়। আর চানা বিরান, ও দেখরানি বড়া, বহুত বেশি বড়া বানাইছি, তা খানো গেল, আমরা দুইজন মানুষ। আর আজকে আমার জামাই ঘরো নাই, তাইন আইজো ইফতারো নাই, তাইলে আমার পার্টনার কে? আব্বা? আমি। ওকে, তো এখন আমরা ইফতার করমু। আর ফল উলি তো আমি খাই না, তাই আমি তা কাটি না। আর এখন তো গরমর দিন না, ঠান্ডার দিন, তাই শরবতও বানাইতে লাগে না। তো ওটাই নো আমরা, আলহামদুলিল্লাহ। আল্লাহ হাফিজ। তখন ইচ্ছা হয় ভিডিও করি, তো এখন ইচ্ছা হয় ভিডিও করিলাই আজকে। আজকে আমরার দাওয়াত আছলো টাইপ অফ ভাবতে পারইন। তো সবজি না রান্ধিবার, তো তার লাগি আমি রান্ধিছি না, আইছে আমার ঘরো বুধবাইতরানি আল্লায় পাঠাইছইন। তো ইখানো তো বাজি, ইখানো শালগম দি, বড় মাছ দি, ইখানো কাঁচকলা দি, বড় মাছ দি, আর ও একটাই দুধ আম বানাইছি, বিরইন আম বানাইছি আর ভাত বানাইছি। ওটাই নু আমরার সেহরি। আল্লাহ হাফিজ।